তাই এক তরকারির যে দাম, তাই তরকারি মানষে খাইতে পারতো নায়। এরে, কই গেলে? বুঝলাম না। কিতা অইছে? এরে, হুনো, বেগ লও, বেগ লও, বেগ লও। ও, কচু, কচু আনছি, বালা করি রানবায়, বুঝছো নি? হুটকি হুটকি দিয়া। ও আব্বা, ই কচু কই পাইলা? লইয়া আনছো নি? লইয়া? তোর বাপে নি? দেখ কুন সড়কর পেট থাকি তুলিয়া আনছইন। ওই গো মাই, এরে, দেখি সড়কর পেটো অত সুন্দর কচু। কই কচু গেছে লইয়া গরুয়ে খাইবো, বকরিয়ে খাইবো, বুঝছো নি? বা বকরিয়ে ছেনাই দিবো, এর লাগি কই ওখানে তুলিলাই, বুঝছো নি? অত সুন্দর কচু ফালাই আইতাম কিলা, এর লাগি আনিলছি। আচ্ছা, ইতা বাদ দেও, ভাত লও। ভাত কই থাকি দিতাম? ই কিতা কইবে? কেনে? ঘর থাকি। রান্দা বাড়া অইছে না। এ? ই কিতা কও? রান্দা বাড়া অইছে না? তুমরা কই গেছলায়? কুনুখানো না, আমরা ঘরো আছলাম। তুমি যে যাইবার সময় ড্রামর চাবি লইয়া গেছোগি, তে রানতাম কিলা? এ হে, মনর ভুলে, মনর ভুলে লইয়া গেছি, বুঝছো নি? এরে, তে এক কাম করবায়, একবারে রাইতকুর রান্দা রান্দিলাইবায়। এক অক্ত বাঁচি গেল। তুমি মরলে নানি, ধন সম্পত্তি যেতা আছে, ইতা তুমার লগে দিয়া দিমু। আব্বা, তুমার কিতার অভাব বা? অত যে কিপটামি করো। ওহো, মাইজি, কিপটামি কইও না রে গো। একটু সঞ্চয় করি, আও, করো, করো, করো।